ก็ป๋าผัวมาบวช ป๋าเมียมาบวชตั๊ว แน่ เฮาก็บอกจั่งซี้ตลอดเลย ตัวเองยังบ่อาจสามารถละราคะได้เลย ตัวเองยังห่วงลูก ย้านลูกบ่ได้เป็นเจ้าเป็นนายอยู่เลย บ่ผิดดอก ถ้าไม่ไปกล่าวตู่ หรือว่าไปตำหนิหยัง สอนไปตามสิ่งที่เรียนมาเถอะ สอนไปตามพระไตรปิฎกเถอะ พระอานนท์ว่าก็ได้ พระพุทธเจ้า พระศาสดาตรัสว่าก็ได้ อย่าเอาความคิดเห็นของเจ้าของมาใส่ มันบ่ผิดดอก หรือหลายๆ อย่างที่เว้ามาคือว่า คนบวช เพิ่งจะบวช อยากเป็นครูเป็นอาจารย์ซะแล้ว จั่งซี้แหม บัดผู้บ่บวชเขาก็ยังเป็นครูเป็นอาจารย์ได้เนาะ แม่นบ่ล่ะ ก็สิมาตำหนิอิหยัง เจ้าของคือบ่บวชมาสอนเอาเองซั่น นี่บัดเฮาเอาคืน